မကားမှာတော်သေးရေကိုလေး36ဆောင်မကားတည်ရေနော်မကား30နဲ့မှာ32ယောက်32ယောက်အောက်တော့ကြအောင်လေးကံပဲဟိယောက်ဟာအောက်တော့မှအများကြီးပဲကွာလစ်တာပဲအဲ့မှာစေပြီးတောင်းကြည့်ပါဦးဘကနွားရရတဲ့အခြေအားနေဦးလေးနားလိုက်ပြည့်ရကားနော်ကျမဘောဟာတည်တာမင်းတော့မင်းတော့ရရလိုက်လို့ပြည့်ဘူးလားပဲဒီကျင်းထဲကစောင့်အများနေပြီမကရဲ့အချီးပဲတောက်ရဲ့ဘောကြီးဘောကြီးညံ့နေပြီလီးအားတေးတကာကြီးညီလေးတာတော့ဝော်လုံးစောလာတန်ကြီးရရောက်ရယ်ဆက်ကစောင့်ထင်တာကြည့်စောင့်ထင်တာတစ်ပြင်းပြင်းနဲ့စောလာရောက်တော့ဝော်လုံးเออเต็มหมดแล้วแม้แท็กก็ยัดมายัดออกนะแบบจะทิปนี่ยัดยัดมายัดออกอ่ะอย่างคุณน่ะว่ะแหละอ้าลูทิปมายัดออกเนี่ยมายัดออกเอ้ย2พอยต์สักกันเอายัดออกอ่ะคุณน่ะว่ะจี้อยู่ตีดอกเลยเห็นแล้วกระไรเนี่ยมิงลาว่ะเปียกดอกดีเว้ยดีบ่อย่าเปียกดอกว่าเลยมามาร์กอนอะไร I got supplies โอ้ตังค์นี่เก็บได้สับปีได้ก่อนมั้ยตังค์นี่อ่ะอ๋อทีนี้แทบอยู่อ่ะสักกะสไลด์มาได้แล้วเนี่ยตะกะมาชื่อเนาะดิมาชื่อเนาะ Watch outไปไปไปก็มาตัดพี่ก็มาตัดพี่ไกลเลยเนาะไปก็ไกลเลยเนาะยาเลยยาเลยยาเลยยาออกไปมายาไปก็ไปก็ไปก็ Thank you แล้วก็อามาเนาะจึกก่อนแล้วยังมีดอกป่าวก่อนยาเลยยาเลยยานี่พี่ยาออกไปมาตึกโตตึกมาพายะไปเปี่ยงนี่พายะ PC เมียดูบราซ่าเอมึงก็ฟรีอ่ะละเป็ดเลยว่ะชูเลยအောင်ရချင်းပြအောင်ရချင်းပြအောင်ရချင်းပြနေပြီလားဘလောင်းနေချင်းပြနေပြီအဲ့တော့လေဟိုဘဘီကနေပြန်ပတ်လို့ရတာမဖြစ်အောင်ပတ်လာအောင်ခဏလေးပဲဘီကနေတော့နေပြီတော့နေပြီမှာအဲ့ကောင်မလား join လိုက်တော့ join လိုက်မယ်ချက်ညဘတ်ကြောင့်ကြောင့်ခုရှိနေရတယ် join ခဏတော့ရအောင်ဟိုင်းတော့ပြနေခဏပြ sorry ခိုင် sorry ခိုင်ပြเนี่ยเว้ยกว่าสกุลนี่อ่ะตากิสกุลจะเนี้ยเนี่ยเว้ยเอาไว้เอาไว้ท่านเอาไว้บล็อกกว่าแกนทุราว่ะเอ้ยไปๆชัดๆไปจ้ะดีชิบะชิดิแล้วก็เจอป่ะโอ้บ่ๆๆๆเดี๋ยวฮะปอยละအမိုင်းပါတယ်ကွာဟာတော့ပဲကျတော့ဘီယာတီတီတီနဲ့ကွာဘီပြန်ပါလေမပြတ်ဘူးမပြတ်ဘူးမီးရကြတာမီးစက်မနိုင်ဘူးပိတ်ထားလိုက်ပဲဘူးပိတ်ထားလိုက်ခဏလေးတော့ခွဲတော်ကွာဘယ်ကဆုံးနိုင်နားလိုက်မနားလိုက်ရမှာမဖြစ်ဘူးဆုံးတော့ဆုံးတဲ့စနစ်ကွာဘူးလို့ဘူးလည်းဆက်ကွာတခုတော့ပိတ်ဘာမှဖွင့်မထားဘူးလीဒါပဲလीဒီဘက်ဖွင့်ထားလိုက်ဒီဘက်ဖွင့်ထားပြီးနားလိုက်ပါဘာပြီးအေးဒီဘက်ပြီးလစ်ပြီးပြီးအဲ့ဒါပြီးနဆက်နောက်နိုင်ခွဲပဲဒီကွက်တိပဲဒီကွက်ပြီးလစ်ပြီးပြီးဟုတ်တယ်ကွက်တိရနားမဲ့ခြင်းနဲ့ဆော့တော့မဆော့တော့တဲတဲတဲလာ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 တယောက်လာလာတယောက်လာလာတယောက်လာလာတယောက်လာမိုင်းဝင်မိုင်းဝင်တော့ဟိုဘက်သွားလိုက်တော့မယ်ဟယ်လိုခါကတော့နော်ခါကသွားချင်းမှာအောက်ကိုရှာရှာဝါနော်မိုင်းအောက်ကိုရှာတော့နော်လင်းနေလားနေကြီးရလင်းနေလားဗလားလင်းမဟုတ်ဘူးကနေကားရှာလိုက်တာနင်းနေနေငါကချိတ်ရချိတ်လားကွက်တိကွက်တိအဲ့ဘာသာတက်နေ။ဟိုအဲ့ဘာသာကျွန်တော်အဲကုန်းမနိုင်ဘူး။ကျွန်တော်အရင်ချွေးပူရကြလက်ချွေးပါချွေး mouse pad ဟိုဟာဖြစ်တယ်ကြာ။ဆော်ဟာဟာမလို့။အဲကုန်း
မိစက်အသေးလေးပါဘာမှမဖြစ်ဘူးရဆောင်းဆောင်းခုနကကျွန်တော်ဒါပေမဲ့အများလူမျိုးပေါ့နေတိုင်းနေတိုင်းတော့ရခုနဒါပေမဲ့မိရခုတာမမဲ့တာတော့မမဲ့ပါဘာမို့အခုဒီရဘက်မတိုင်ခင်တော့လာသေးရနော်ဘလက်နော်အဲ့လောက်မဟုတ်ဘူးဒီရဘက်မှာပြန်ပြက်တာဒီဒီရဘက်ကပြန်ပြက်တာအဲအဲတခါမွေးမကားတခါမွေးမကားဒီပါဖေးတော့ပါဖေးတော့ရှိရရှိရရှိရဖေးတော့ရှိရဘာကြိုက်ဒီတင်းပါဗျာတင်းပါဗောဗျာဒီပဲပါပဲနေနေနေမြေမြေစကားပေါ့ပြစ်လို့ပြအဲ့ဒါကြီးရပါတယ်ဗလာရတယ်မရဘူးပါမင်းပြလို့မရဘူးမရဘူးအာအဲ့စကားပေါ့ကတကယ်ပေါ့ကိုပေါ့အောင်ပါကြည့်တာတကယ်အဲ့ဒါကြီးရရှိတယ်ဗျာကောင်းတယ်ဘာအေးဒီကနေတော့ပြပါရပါပဲအေးဒီဟာကိုကျွန်တော်ပြန်လဲလိုက်ပြီဒီအောက်ကတကယ်အရာပေးကိုပေါ့အောင်ပါဒီကပေါ့ကိုပေါ့အောင်မဟာရတယ်အဲ့စကားပေါ့ကပေါ့ကိုပေါ့အောင်โอเคဟဲ့လက်တယ်ရပြီကဲကောင်းသူကတော့ပြန်ဆုတ်သွားလာပါတော့တူတူပဲ195ပါเป็นเดียโคดิฮักกี้เหรอเว้ยโจซ้อมวินมิงลาบาครับเดี๋ยวขอไปบาเอ้ยดีไอ้ย่าดีดีไอ้นี่ย่านี่อปอตัดเปลี่ยนมายามมั้ยล่ะขอบ่ขอขอบ่ตัดโหลย่าไม่เอาไม่เอาไม่เอาไอ้กูเนี่ยดีด่าเฮาจ้ะวันๆวันๆบล็อกวันๆมาตัดพี่นะบล็อกတော့မှာတော့မှာတခြားအောင်ရဲ့တော့မှာတွေးတဲ့ဇက်လေးနော်ဝိုင်းနော်ဝိုင်းငါဘုံနဲ့ထပ်တော့ပါပြီငါဘုံနဲ့ထပ်တော့ပါပြီတက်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 ပဲကြောကြောရေးတက်ပဲခလာဆန်တော့ไอ้กองนี่บิดกองนี่ลาขึ้นน่ะเนาะล่ะพาขึ้นน่ะลาขึ้นน่ะเอาลาขึ้นน่ะอ๋ออ๋ออาลาช่องอาลาไอ้อาช่องอาช่องเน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 อาช่องเมียนมีอ๋อกองโนดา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 เดี๋ยวทีนี้มาทีนี้มานี่ทีนี้ทีนี้จีลงเนี่ยทีนี้จีลงเนี่ยทีนี้มานี่ไอ้จ่าไกนี่มาล่ะหุบป่าวหุบป่าว Thank youMarked a location. No, I go. Help! No, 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 โอ้ thank you นี่ก้องนี่อะคุเฉยตัดมายามาบลัดตีดาเอาไม่เหลือတော့ว่ะล่ะกูไม่ก้องน่ะเปลี่ยนแล้วจ้ะตึดไม่อยากดีอ่ะก้องเนี่ยเว้ยดีเทียอ่ะ तू อ่ะที่ปิดปิดไม่อยากอ่ะเดี๋ยวคุณน่ะปิดไปด้วยดิไม่อยากดีเทียปิดไม่อยากกูอ่ะโอ้ตะกี้เชียร์ว่าลุบไปอ่ะว่ะเฮ้ยโอ้ไอ้บลัดแล่นอ่ะว่ะกากายไล่มาอ่าบาซะไอ้โดว่ะล่ะอีอ่ะบาอีบาอีเบิกอ่ะตันนี่จ้าเนี่ยแหละดีซะไอ้กูๆๆๆๆจ้าเดี๋ยวเอาหรอครับว้าโอ้ตายอ่ะอตันไม่ได้หรอเนาะอตันจ้าไอ้ล่ะอตันจ้าไอ้ล่ะตันหมดล่ะอตันจ้าไอ้ล่ะพ่อออดอตันนี่ตัวล่ะจี้ยอมล่ะเอาตัดอย่างดูเว้ยดีดีกายอ่ะอะลูกโดนแล้ว4ยอดอ่ะเนาะไม่ติดอยู่ดีดีอ่ะล่ะไม่ยอดล่ะรู้ดีหมองนัวไอ้4ยอดเว้ยมะล่ะเนี่ยนักกองเอาหน่อยได้มั้ยเปลี่ยนเกณฑ์นักกองน้อยเนี่ยเฉยมาเปลี่ยนเกณฑ์ไว้เลยสมมุติอ่ะในตรง3รอบทั้งหมด4รอบสิมาสมมุติป่ะล่ะในตรง3รอบทั้งหมด4รอบสิมาเว้ยนักกองน้อยเหรอวะนักกองน้อยตั้งไม่ติดสมมุติอ่ะในตรง3รอบทั้งหมด4รอบสิมาวะติดไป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 เจ้าโคพี่เจ้าโคพี่ด้วยโอ้มายก็อดดีดากันมาดิโอ้ยกันมาสิไปลุยเนี่ยลุยมาบ่เด้จ้าเลยจ้าเลยอ่ะ
အတန်ပဲထွက်လာတယ်အတန်ပဲထွက်လာတာဟုတ်ပါဟုတ်ပါအမေလေးအမေတော်အမေကမေအော်သွားတော့ချင်းနေရပလန်ဟောက်ဘက်ချစ်ကန်ဟောဘက်ချစ်ကန်ပင်ကဒီဘက်ပြီးနားရတော့မယ်ပလန်တိတာโอเคဟောဒီဘက်ပြီးမစနာရခေါ်တော့ပါငါမိရတမကာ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 ရန်ကြောင်းနေတယ်နော်ပါဒီတော့ပါဒီတော့ပါဟောတော့ဟောတော့ဟောတော့နော်နော်နော်ဒီပလာလားပလာလားပလာလားခုနကောင်းလေခုနထားကောင်းလေလာပြီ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 พ่อมาเลยอ๋อทําไมวะทําไมอ๋อดีก็นอกมากว่าแหละยาไนท์แหละเอาดิอะไรล่ะเนี่ยโอ้ก้านออกมาบลูรองยောက်เนี่ยโดโหลมันจะเอาข้าวเนี่ยยกกุมอีแล้วมาตัวเปลี่ยนก๊อกพี่ตาวะนะมายาไอ้ของของนี่แล้วมาตัวเปลี่ยนก๊อกพี่ก่อนเนาะ Thank youตะกอนแชร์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 ได้หมดล่ะเว้ยเนาะเดี๋ยวมาดูมาดูมาไปไปไปจ้าไปจ้าไปจ้าไปได้เจ็บหมดเลยนะไป Thank you มามามาพอ access ซีเนี่ยตัวอ่ะไอ้กอคุณน่ะดิคุณก็กันให้ลาพี่ตะกอนดิไลค์ซื้อก่อนดิคุณน่ะก็I got supplies. แม่คุมันเนี่ยเอามันโดดได้อ่ะดินี่ตันโดดอ่ะมันเนี่ยเอามีได้จนญาติเลยเนาะไม่เอาเป็นพี่แล้วดินี่อ่ะพี่ปวยไม่ชื่อหรอกสออเส้นปีอ่ะบ่ตะแกดินี่ปวยชื่อดิฉันปวยอ่ะมีมีละเลยเตียดินี่ญาติเนี่ยมีละเลย9นาทีกว่าแล้ว7นาทีแล้วมาเป็ดอ่ะพี่อ่ะพอแล้วปวยก็ไม่ปี้บ่วะไอ้เราปวยดินี่ล่ะปวยชื่อเลยส่วนเนาะปวยอ่ะ9นาทีกว่ามาเป็ดดินี่อ่ะปวยไม่ชื่อหรอกไอ้เสียเว้ยคนไหนก็มีตากี้เยรูโปรนามเยอ่ะโคเรียนามเยจังพัดตะปูจ้ะเนี่ยก็มีปัญหาอีล่ะไอ้โหลไอ้โหลอติจ่าก็ไม่ใช่ด่ะเนี่ยก็มีปัญหาอีล่ะดิอติจ่าก็ไม่ใช่ด่ะเนี่ยอ้าวเอามาเอามาเลยเปลี่ยนเลยซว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 ยงาโปรมีซวยมีเนี่ยเอ้ยโดนมาเอ้ยโดนมาโอ้ป๋าทายเกยป๋าทายเกยป๋าเลยเฮ้ยอติดูอ่ะซอยไทซอยนี่อ่ะกวนใหญ่มาชูแล้วหอบป่ะหอบป่ะหอบป่ะสักคนก็จะดีเนาะดีทางหอบป่ะหอบป่ะนี่เป็ดเลยเนี่ยหอบลั่นเป็ดอ่ะหอบๆๆโพชิกิเนี่ยลั่นซอยโพชิกิเบลอเป็ดอ่ะโหแล้วก็โพชิกิจี้เนี่ยเว้ยกัสไอ้ชอยตายาได้ก่อนล่ะปีนาย49อะมาตายาลายาแล้วแหละปึ๊บๆๆลาลงนะยาตุเนี่ยตุเนี่ยตุเนี่ยเอาไลค์ชาနေတော့แม่ดิก็ปิดลงยาเลยตุเนี่ยเมียนတော့ไม่ยาหรอกล่ะอ๋อตะเกจูอ่ะอ่ะถ้าเราไปลายล่ะมันเราไปคุยไม่ลาปราซิลเนี่ยเว้ยบ่าวป่ะล่ะฮิซี้บ่มีแต่กาจี้หมองเปียติล่ะมีแต่กาจี้หมองจนว่าเราบอกจนอคันนี่ตะค้านซ่าอ่ะเว้ยแอร์คอนก็ป่าเลยเปียได้ยังล่ะเราบอกตัวละ2นาทีคู่สู่2นาทีสวย2นาทีแล้วนู้นตัวละไปก่อนป่ะ5รอบแล้วบ่เบดา5รอบแล้วไปก่อนป่ะถ้าเราไม่ซีซีตัดนี่เลยเนาะ5รอบแล้วไปก่อนป่ะเย็นซีซีเนี่ยส่วนบ่ไม่ต้องคุมมาบ่จนมีแต่กาว่าโหโนမျိုးว่าต่อเลี้ยง200ตัวฮัลโหลๆนี่เราบอกเลยแอร์คอนနိုင်တယ်จนอคันมีจนอคันตะค้านโหแอร์คอนมาป่าနိုင်တယ်บะบะกาวเลยไม่รู้ดิအခု2နာရီလောက်နိုးရဲဆိုခုဆွနေတော့2နာရီပြီတော့2နာရီ6လောက်နိုးရဲဆိုဘာလောက်ပဲကော9လောက်6လောက်တော့9လောက်လောက်ပဲကော9လောက်ပဲကော9လောက်စီစီဟွာဖြစ်လို့ဘာလို့ကျွန်တော်ဟိုးတလောကကျွန်တော်1000မိုးထိုက်တာဘာလို့နိုးရတယ်1000မိုးထိုက်ရ3နာရီလောက်နိုးရတယ်3နာရီလောက် You shoot တော့လာတယ်ဟေးအဲ့ရှိမအဲ့ရှိမအဲ့ရှိမ Okay အဲ့ရှိမရှိရဲ့ไก่เนี่ยโดดาพี่โดดาพี่โดดาโดดาพี่โดดาเลยโอ้ตะกอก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 อ๋อตะกอก
များကြီးပဲ၄ယောက်တော့ဘာကြီးလို့โอ้ my god ဘာကြီးကောင်ပြောဘာကြီးလို့ပြောနှစ်កောင်တိတ်อยู่ပဲချိုးကားပေါ်ဆဲလိုက်တယ်တကောင်ပဲမြင်တာပဲโอ้ my god ဘလက်နှစ်កောင်နဲ့တဲ့၄ယောက်တော့កောင်နဲ့ thank you လီးတယ်ပါပဲကွာဟိုအဲ့ဒီပို့လိုက်တော့ကွာ I got surprise တော့ပဲကြတော့ပါလားအဲ့တော့ sorry ဖြစ်သွားတာအဲ့တော့ Gragi sorry โอเคပါရပါတယ်ကွာ Hello I got supplies ဒီဘက်ကောင်လည်းရှိတယ်။ဟောတီးကြီးတယ်ကွာလာပြန်ပြီ။ဒီကြည့်သူအတန်ချိုင်းကိုဘလက်တီးကဘလူးကြီးတုံးစိတ်ရမှာလေ။ဘာလို့စိတ်ကြပါလို့လူ။အေးတို့လူကြီးတုံးဒီ။ဟာတော့ပြီ။လာပေါ့လာပေါ့။ဘာကြီး။ဘိုင်ဘိုင်။ဘိုင်မင်းမတော့နေပြီ။ဘိုင်ရ။တကီးရ။လောက်လေလာ။ဘိုင်ရဘိုင်ရော။啊啊你的病沒有病。白呀米了。他這裡有要逼爆瓜。Oh my god。啊崩到緊了呀他沒通巧了不是修老要逼不會要啊。好的。哦這個給你拿去。這個那是狗狗那是狗狗。哦麻煩你我這個技能我拿下來。我公你屁的也等於哇。